พี่น้อง เกิดปัญหากับวงการหมอลำอีกแล้ว ปัญหาเขาเจ้าบ่จ่ายค่าจ้างหมอลำ พี่น้องเอ๋ย แต่ก่อนแต่กี้น่ะเนาะ มันมีตั้งแต่เจ้าภาพทั่วไป ผู้ใหญ่บ้าน กำนัน หรือว่าเจ้าภาพส่วนตัวไปจ้างมา เขาเจ้าก็สิมีการมัดจำก่อนเนาะ ก่อนแสดงก็ต้องไปโป่งไคอ้อเพิ่น อย่างน้อยก่อน 6 ทุ่มต้องจ่ายให้เรียบร้อยดี ตั้งแต่ก่อนน่ะ ปัจจุบันนี้มันบ่มีแต่งานเจ้าภาพ มันมีงานผู้จัดด้วย จัดไปเล่นสนามนั่นสนามนี่ กรุงเทพฯ หม่องนั่นหม่องนี่ ต่างจังหวัดหม่องนั่นหม่องนี่ แล้วก็ไปอ้อมสังกะสีอ้อมวิกเก็บเงินนะ ผู้จัดก็สิสนิทสนมกันกับบรรดาหัวหน้าหมอลำหลายๆ คณะ บัดเนี่ยพี่น้องเอ๋ย บัดนี้นี่ก็โทรมาแล้วเนาะ มื้อนั้นไปเล่นหม่องนี้เด้อ มื้อนี้ไปเล่นหม่องนั้นเด้อ หมอลำก็สิล็อกมื้อให้ มื้อนั้นไปนี่ มื้อนี้ไปนี่ ก็สิล็อกมื้อให้ โดยบ่มีการมัดจำดอก ส่วนใหญ่น่ะนะ บ่มีการมัดจำ บ่มีการเขียนสัญญา อาศัยความไว้เนื้อเชื่อใจกัน อาศัยความคุ้นเคยสนิทชิดเชื้อกัน ก็ไปแสดงตามเว้าตามว่า พี่น้องเอ๋ย บัดนี้นี่ ลางเทื่อไปบางสนามเนาะ สนามนี่บ่มีเงิน บ่มีคนมาเบิ่งหลายปานใด เก็บเงินบ่ได้ ก็บ่ได้จ่ายเทื่อ ก็ไปอาศัยสนามหน้า สนามหน้าเก็บได้หลายก็มาจ่ายอันนี้พร้อมกัน บัดนี้มันมีปัญหาติ สนามแรกก็บ่มีคนเบิ่ง สนามที่สองก็มาย่อมมาแยม สนามที่สามก็หลุบทุนอีก เอาไปเอามาบ่มีเงินจ่ายหมอลำ บัดนี้พี่น้องเอ๋ย บอสโจก็เลยมาโพสต์ว่าจั่งซี้ล่ะ บอสโจออกโรงก่อน บอสโจโพสต์ว่า สิค้างอีกเหรอเนี่ย ค่าน้ำมันแล่นจากอีสานกลับอีสานก็เกือบแสนแล้วครับ ขนาดมื้อนี้คิดแค่ค่าน้ำมันแล้วก็ค่าแรงติดตั้งบางส่วน สิค้างอีกแล้วติ สิค้างอีกแล้วติ โพสต์ที่สองแล้วโพสต์ชัดเจนเด้ ผมขอประกาศอย่างชัดเจน งานวิกแม้กระทั่งงานกรุงเทพฯ ไผจัดไผจ้างก็ซ่าง ถ้าไม่จ่ายวงครบก่อนแสดง วงจะไม่ทำการแสดง และไม่รับคิวท่าน แฟร์ๆ ทั้งสอง ผมเจ็บมาหลายแล้ว โดนมาเกือบ 3 ล้าน 4 ล้านแล้วตอนเนี้ย และต่อจากนี้ เดี๋ยวสิดำเนินคดีกับคนที่ติดค้างเป็นเคสเป็นเคส บาดโถ ลาวสิดำเนินคดีเด้ ลาวสิดำเนินคดีเด้พี่น้อง บอย ศิริชัย หัวหน้าหมอลำใจเกินร้อย ก็เลยมาเม้นว่า ด้วยความว่าเป็นคนนับถือและใกล้ตัว ผมก็เจอปัญหานี้คือกัน หลังจากที่บ่ได้เจอปัญหาค้างค่าจ้างงานวิกมาหลายปีแล้ว เพราะเฮาบ่ได้รับงานผู้จัดทั่วไป แต่ปีนี้ผมเจอแล้วครับ ยังบ่เคลียร์ให้ผมเลย ใกล้สิปิดวงแล้ว ค่าใช้จ่ายมันก็ล้น มันต้องเคลียร์ให้ลูกน้อง คนติดลบคือลาวตอนนี้ หัวหน้าแหละเป็นผู้ติดลบนั่นน่ะ ต้องจ่ายนั่นจ่ายนี่หลายอันหลายอย่างเด้ เขาบ่จ่ายค่าหมอลำมา หัวหน้ารับผิดชอบล้วนๆ พี่น้องเอ๋ย บัดนี้บอสณุ บอสณุ แห่งหมอลำเสียงวิหค นก พงศกร ก็เจอปัญหาคือกัน บอสณุก็มาโพสต์ พี่ครับ พี่เลื่อนจ่ายค่าหมอลำมา 5 เดือนแล้ว ตอนนี้พี่เล่นติดต่อไม่ได้ สรุปพี่คือสิบ่จ่ายแม่นบ่ 380,000 ที่ค้างนี่ พี่ถ้าไม่ผลักภาระมาให้น้องทั้งสองคนครับ พะนะว่า 380,000 5 เดือนแล้ว เจ้าบ่จ่าย แถมตอนนี้ติดต่อบ่ได้เลย เจ้าคือสิผลักภาระมาให้น้องทั้งสองคน พะนะว่านั่นน่ะ โพสต์ต่อมาแล้วก็โพสต์อีก ค่าหมอลำมันเซ็นบ่ได้ดอกครับ 11 นาฬิกาจะเล่าให้ฟัง พะนะว่า จากนั้น 11 นาฬิกาลาวก็ไลฟ์สดชี้แจงเลย ว่าคนที่ค้างค่าหมอลำลาวเนี่ย แต่ก่อนก็เป็นพี่ที่มาสนิทสนม ชิดสนิทชิดเชื้อกันนี่ล่ะ ต่อมาผัดไปเป็นผู้จัด จัดหมอลำไปเล่นหม่องนั่นหม่องนี้ แล้วก็มาจัดเอาหมอลำเสียงวิหคไปเล่นพร้อม ไปเล่น ผัดไปเล่นหม่องผีบ่ท่องคนบ่เที่ยว มันบ่มีคนเบิ่ง ลาวก็เลยขาดทุน พะนะว่านั่นน่ะ ตอนแรกขาดทุนก็ เอา เดี๋ยวจั่งจ่ายก็ได้ พะนะว่า เอาไปเอามาผัดขาดทุนอีก บ่มีว่าได้กำไร แต่ว่าหมอลำคณะอื่นน่ะเคลียร์ให้หมด ยกเว้นเสียงวิหคเด็ด ทำไมพี่ไม่เคลียร์ให้ จะผลักภาระมาให้น้องสองคนเหรอ ติดต่อไปก็ติดต่อกลับไม่ได้ ตอนแรกบอกว่าจะเอาที่ดินไปจำนองจำนำมาจ่าย แต่เดี๋ยวนี้มิดออนซอน มิดจ่อยๆ มิดไปบ่ว้อยบ่เอิ้นสั่ง แม่นเอาเข้าใบสั่งนำเอิ้นก็บ่คืน เป็นอันว่า 380,000 พี่สิบ่จ่ายบ่ครับ ว่าซั่นว่านั่นน่ะ บอสณุลาวว่าผู้จัดส่วนใหญ่น่ะ เฮาบ่ได้เซ็นสัญญาอิหยังกันดอก เขาโทรมาว่าสิเอามื้อนั้นมื้อนี้ เฮาก็ไปด้วยความสนิทชิดเชื้อกัน บัดนี้นี่ เว้าพื้นสัญญาน่ะ คิดว่าหลายๆ วงก็ไม่ได้เซ็นเหมือนกัน เพราะว่าอาศัยความคุ้นเคยกัน ว่าซั่น บอสณุลาวว่า สิไปฟ้องไปร้องอิหยังก็สิยากอยู่ ว่าซั่นว่านั่นน่ะ โอ้ย จักสิเป็นจั่งใดเนาะ แต่ว่าบอสโจจะฟ้องนะ บอสโจจะฟ้องนะ บอสโจบอกว่า ถ้าเจ้าบ่มีทุนสำรอง เจ้าเซาเฮ็ดซะ เจ้าอย่าสู่เฮ็ดเถาะ ก็แม่นล่ะเนาะ สิหวังเพิ่งน้ำบ่อหน้า เก็บบัตรได้จั่งสิจ่าย มันก็บ่แม่นแล้ว สนามนี่ก็จับเก็บบ่ได้ สนามนั่นก็เก็บบ่ได้ สิเฮ็ดจั่งใดสิบ่จ่ายติบัดนี้เนี่ย ถืกไป 3 ถึง 4 ล้าน พะนะว่าบอสโจน่ะ ลาวสิฟ้องเด้ ลาวสิฟ้องเด้ โอ้ ข้อยว่าบรรดาคณะหมอลำ หัวหน้าหมอลำนี่จะต้องคิดใหม่ทำใหม่เด้บัดเนี่ย คือบอสโจลาวว่าล่ะล่ะ ต้องจ่ายมัดจำมาก่อน แล้วบัดนี้นี่ก่อนแสดงเขาต้องจ่ายให้ลาวครบ คันจ่ายบ่ครบลาวบ่ไป ว่าซั่นว่านั่นน่ะ ต่อไปผมว่าหมอลำใหญ่ๆ หลายคณะก็น่าจะทำเหมือนกับบอสโจนะ ต้องมีการมัดจำ จะอาศัยความสนิทสนม ความเป็นผู้นับถือหน้าถือตา ความสนิทชิดเชื้อกันไม่ได้แล้ว เงินทองของนอกกายพี่น้องเอ๋ย เงินทองหนีไกลเจ้าเป็นเขางัวป่าซะดอก ถามดีจั่งได้ ถามฮ้ายพันไล่ซน หั้นแล้ว หั้นแล้ว คือกับบอสโจละ ทำข้อยว่าถูกต้องที่สุด ต้องมัดจำก่อน แล้วก็จ่ายให้ครบ จั่งสิไปแสดง มันจั่งสิบ่เกิดปัญหา เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ